ในบารมีธรรมของพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ตี้ฮับฟังรายก๋านนี้อยู่ตังวัดตังวา จุต๋นจุองค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกาตังหลาย ตี้ฮับฟังรายก๋านนี้อยู่ตังบ้านตังจอง ทุกสถานีวิทยุ เจ๊าวันนี้เฮาต้านตังหลายมาปะกั๋นในวันศุกร์ตี้ 10 เดือนพฤษภาคม 2567 เป๋นวันขึ้น 3 ค่ำ เดือน 8 เหนือ ก็ตะวานี้เป๋นไปต๋ามหนังสือปี๋ใหม่ว่าเอาไว้ เฮาต้านตังหลายจะหันฝนตั้งแต่เดือน 8 ออก 2 ค่ำเป๋นต้นไป ก็ถือได้ว่าเป๋นไปต๋ามพยากรณ์ตี้หนังสือปี๋ใหม่ว่าเอาไว้ ว่าเดือน 8 เหนือออก 2 ค่ำเป๋นต้นไปฝนจะตก ก็หลายพื้นตี้ได้ฮับความชุ่มชื้นจากน้ำฟ้าสายฝน หลายพื้นตี้ก็ได้ฮับความเสียหายจากลมจากพายุ ก็คาดว่าเจ๊าวันนี้ตาง สท. ตังสอง อบต. แต่ละแห่งแต่ละตี้ก็จะได้ออกสำรวจบ้านเฮือนของปี้น้องศรัทธาตังหลายตี้ได้ฮับความเสียหาย เป๋นต้นว่าลอนปิวไปกี่แผ่นก้าอะหยังก้า ก็จะได้ฮับก๋านจ้วยเหลือไปต๋ามสภาพ ก็ในวันศุกร์ตี้แล้ว กระผมอาตมาภาพก็ได้นำเอาธรรมปื๊นเมือง ซึ่งเป๋นธรรมค่าว เรื่องก่ำก๋าดำผูกถ้วนสอง มาเตสน์เตสนาหื้อเฮาต้านตังหลายได้ยินได้ฟังจบลงไป วันนี้ก็จะมาต่อในผูกถ้วนสาม เนื้อหาสาระจะเป๋นเจื้อใดพ่อง ก็ขอต้านตังหลายได้ฮับฟังต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา โพธิสัตโต เตวะจา กุมาริกาติติ สาธะโว ฟังลา ฟังลา โสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่อันดักทาอยู่ดาฟังนิยายยังไปแล้ว เมื่อเจ้าหน่อแก้วก่ำก๋า ไปสู่ยังพังกาผาสาทแห่งสองราชธิดาแล้ว อำลาคืนสู่ในแก้วกู่เรือนต๋น สองต๋ามนลักขาคอยยังยอดซอยดำกาวิภาดา ก๋างคืนนั้นแลรุ่งสายฟ้าปุ้งสีใสสี สองกุมารีปี้น้องมีใจ๋เร่งร้อนโดยราคะ เขาก็จิ่งเจียรจาปากตานตะโดย ว่าเป๋นจาวบ้านเมืองใด มีสมวัยงามอ่อนอวน ลักษณะล้วนดีงามกว่าจายลามตังหลายนี้จา สองกัญญาปี้น้องราคะต้องกวนเก๊า สององค์เฮาใฝ่ฮอยลักขะคอยสิเนหา ก็มีวันนั้นแลนา ในกาละยามนั้น ส่วนพญาปาราณสี ทรงยศดีศักดิ์ใหญ่ อยู่ต๋ามใต้กองธรรม พระบุญนำก็จุมนุมมา ยังเสนาอามาตย์ตังต๊าวราชร้อยเอ็ดผาสาท ตังพญาหลวงหลายก็มานั่งยังยายเป๋นถอย ตังพวกน้อยและเสนา หมู่ประจาอามาตย์ตังนักปราชญ์หมอยา พร้อมกั๋นมาตุ๊กหน้าเต๋มต้องราชสนาม ตังลูกพราหมณ์และอามาตย์นั่งสะปาดเรียงกั๋น เสียงลือนั้นกั๊ดกังมหรสพตังหลาย ลั่นวันอยู่ตีบตันคาคาด เปื้อฟังน้อยนาฏถามปัญหาวันนั้นแล โพธิสัตว์โต ส่วนอันว่าพระรามโพธิสัตว์เจ้า คือหน่อเนาก่ำก๋าดำ เถิงยามวันมันรอด ก็นุ่งวัตถาสอดเสื้อผ้า มีเนื้อดำกาเหมือนกากั๋น เถิงเวลาตกต่ำ เจ้าก็พร่ำลงเฮือน แอ่วก้องเมืองสอดล่าง แอ่วสาวอาจอ้างมายา อ้ายดำกาบ่าวน้อย เจ้ายอดซอยหยอกสาวลาม มีลูกพราหมณ์และอามาตย์ ลูกนักปราชญ์เศรษฐี หน่อบุญมีก็หยอกเล่น ฝูงสาวเต้นตวยตี๋ อ้ายก่ำกี่โพธิราช เล่นต๋ามวาดใจ๋ต๋น ฝูงจุมคนม่วนเล่น เยาะหยอกเต้นก่ำกำดำกาและนา กั๋นเถิงปัจฉิมยามมารอด เจ้าก็ถอดเสื้อติ๊บดำก่ำกี่ เหมือนฐานมียังเต๋า พระองค์เฮาแก้ออก บ่หื้อปอกก๋าญา มีวรรณาดั่งคำคา แล้วไกกาไปสู่ยังตี้อยู่เวไชย อันเกยไปแต่ก่อน เป๋นตี้อยู่อ่อนน้องนงไว พระจอมใจ๋ธิราชไปเถิงผาสาทหอแก้ว ต๋นต้านแก้วก็นั่งปะปะแนงเจิง ดูเปล่าเปิงเรืองรุ่งงาม เปียงปุ้งเฮาคิง องค์บุตรนิลผิวผ่อง เนื้ออ้วนอ่อนเฮางาม พระบุญรามนั่งพระผาสบนผาสาทโสภา เหมือนอินตาธิราชบนผาสาทเวไชยยนต์แลนา ในกาละยามนั้นเล่า ต๋นหน่อเนาโพธิญาณ จึ่งใค่ขานตอบถอยกับนางนาฏน้อยธิดาตังสอง หื้อเป๋นบาททองแห่งลากา ว่าเตวกัญญาเหยน้องปี้ แก่ใดกูจักถามต้านไท้ผู้มีบุญ หน่อพุทธังคุณผาเสริฐ ต้านจักเลิศเป๋นลายมาแตกสา บอกไว้ บอกคนลุ่มไตจักหันนา กั๋นนางสุวรรณลำเปิงแล้ว นางยอดแก้วปิมปา จึ่งยอหัตถาน้อมไหว้ ว่าข้าน้องไท้ขอวาน เปิ้งสมปานเจ้าปี้ ใค่ฮู้ตี้แห่งปัญหา ตั๋วม่อนข้าเกยถามหมู่จายรามเต๊าไท้ บ่มีใผจักอาจแก้ได้ ยินเคืองใจ๋นักหนา ข้าน้องลายินเคืองขี บัดนี้มาปบหน่อบุญมีผู้ฉลาด เจื้อนักปราชญ์บริสุทธิ์ บ่ย่ำมุดมอดได้ จึ่งน้อมไหว้ตูนสา ถามสัตตปัญหาเจ็ดข้อ หื้อได้ปอสว่างใจ๋ ต๋นข้าไท้ปิมปาแลนา ปัทมปัญหาถ้วนเก๊า แห่งน้องเนาปิมปา ยังมีวัตถุกาใหญ่บ่น้อย ประมาณ 100 ปายวา อันนึ่งนาเต๋ม 200 เหลือถี่ถ้อย 2 วา อันนึ่งนั้นนาเต๋ม 300 มีบ่น้อยปายปู้น 3 วา วัตถุกาถ้วนสี่ใหญ่ล้วนตี้ปายสอง ปัญจะของถ้วนห้าปาย บ่จ๊าปองงาม ชะปัญหางามเลิศล้ำเลิศ 600 เกิดปายสาม สัตตปัญหางามแควนยิ่ง 400,000 สิ่งเตียวเตียมวัตถุเนียมแนบไว้ เจ็ดเยื่องนี้ได้แก่อันใดจา ขอยอหัตถาน้อมไหว้ เซิ่งบาทไท้ธิราช ต๋นนักปราชญ์บุญเจ้า จุ่งเล่าบอกไขเหตุ หื้อแจ้งเจตปัญหา แก่องค์ปิมปาปี้น้อง ขอเต๊ต้องบอกปัญหาแด่ตัดลา ตะตา ในกาละยามนั้น พระหน่อจั้นต๋นฉลาด ปัญหาอาจเขงขาม พระองค์งามยินแล้ว ยังกำแก้วจะถาม ปัญหาร้องจามล้ำยิ่ง พระจอมมิ่งแสงถาม โดยกำงามจื้นจ้อย ว่าดูรายอดซอยน้องปี้ ฟังดูถี่แต๊เปสนา อันสองธิดายอดเจ้า อันบอกเก๊าสืบสายมา ยังสัตตะปัญหาน้อนาถน้อย องค์ปี้ซอยขอไขจา ว่าเป๋นทราโลกกว้าง เป๋นตี้สนสร้างแห่งเตโว คือปักขะโต อสินทราช ลวงสูงอาจป๋ายปันนะ กาละวิสันสูงสุดโสด 20,000 โยชน์ เป๋นทราสัพพะสัตตาน้อยใหญ่ กาละวิกะใจ้สามาน เป๋นวิตฐานบ่น้อย 20,200 ป๋ายปัน เขายุกันทรสูงยื่น 42,000 ป๋าย นับอ่านนิมีเนมินทโรสาร ดอยคำรัตนังรุ่งเรืองแล้ว ใสด้วยแก้วงามเลิศ ปัญจะเกิดลวงตังยังเหลือกว่านั้นสองหันหลาย อันนึ่งจื้อว่านาคาป๋ายเตียม สุดโยชน์กว้างลวงสูงอ้าง 60,000 กุง ต้องฟ้านับอ่านว่าป๋ายสามนา ทีมันตราอันนึ่งนายิ่งโยชน์ 70,000 โสตาวติงสาป๋าย 40 นา หกไม้ซาวเรือง ตุ๊กดาวหมื่นโลกา เป๋นตี้เตวดาม่วนเล่น เรืองล่ำเส้นแสงใส เขาตังหลายย่อมแล้ว ประดับโดยแก้วเจ็ดประก๋าน มีเสลาคานแวดเกลียว น้ำคาดเลี้ยวตี๋ฟอง สินธุรานองดั่งแก้ว รุ่งเรืองแล้วมาบมุงเมือง เตวดาเนืองม่วนเล่น ไต่ต๋ามเส้นฟองสมุทร เตวบุตรอยู่ฟ้าย่อมอ่อยนาลงมา อุทกาหอมรสยิ่ง แม่น้ำจิ้งปูนปาน นาคบันดาลลอยล่องเต้นต๋ามจ้อง สินธุราสัตตะปัญหาเตียมแตก เจ็ดข้อนี้แผกเหมือนกั๋น สีโสภณจุ่งถัดทอง ต๋ามมกากองปายนา ได้โพชฌังคาย่อมใหญ่ญาณ วิภาดาบานบ่สุดเสี้ยง นวลอ่อนเกี้ยงมะมุน ฝูงอริยกุลล่วงแล้ว ว่าเป๋นแก้วใสสาร เป๋นวิตฐานตางหมดเกลี้ยง บ่มีหลักเหลี่ยมมาลอน ป่าเวณีอ่อนก่อนเก่า นักปราชญ์เจ้าหมู่ขีนา ฝูงอรหันตาสาวกะโพชฌังคา เจ็ดสิ่งถ้วนยอยกล้วนเถิงทอง มกากองขีนาจาติ เจื้อนักปราชญ์บ่ควรลา นิรันตาค่ำเจ๊า หมู่นักปราชญ์เจ้ายอกุณ ว่าเป๋นบุญอันยอด นำสัตว์รอดเนรปาน เจ็ดข้อบานเตียมแตก ปัญหานั้นแผกสันใด ขอสีนงไว้ปี้น้อง เจ็ดเยื่องตองกองธรรม ฝูงปันติตังล่วงแล้ว ว่าเป๋นญาณแก้วแต่ธรรมดา ว่าอั้นแลนา ตะตา ในกาละยามนั้น อันว่าสองธิดาหน่อลา หันพญากาแห่งอ้ายดำกา มีปัญญาส่องใยญาณ ก็จิ่งยอมือสานตั้งเกลาไว้ ต๋นเจ้ากำดำกา แตบปาตาพระบาท ว่าเจ้าน้อยราชสว่างใจ๋ดี สองกุมารีปี้น้อง เวรจักต้องเป๋นพระบาทแห่งโปลา สี่กัญญาปี้น้อง จิ่งเจิญเจ้าไปสู่ห้องหอนอน ต๋นภูธรธิราช ปรับโอกาสแห่งนงคาน อันมาวานขอจะใจ๋ ว่าดวงดอกไม้เจ้า จุ้งเข้ามาเต๊อะเจ้า มานอนในผังกา ร่วมห้องกับข้าปี้น้องเฟือแฝง กอดเป่าแปงเลี้ยงลูก ข้าน้อยขอจูบนอนแฝง เป๋นเมียแปงแห่งเจ้า ต่อเต้าเฒ่าเมือมอน ขอผู้ทอนจุ้งโผด ข้าน้อยโสดขุนนา เป๋นภริยาใฝ่ฮอย แห่งยอดซอยสายใจ๋ ขอจอมใจ๋เล็งดูนา อันเฟื่อข้าราธนา สลีปิมปาขดเข้าใก้ กอดแข้งไว้เกาะพัน ยังองค์จอมทันหน่อลา สองหน่อลากอดเกาะเอา สองคิงเฮาปี้น้อง จ๋นเครื่องยองหลุดลุยลาย สองนงนายกอดเกี่ยว จักจ่องเลี้ยวสองแขน มือปอแดงอิดอ่อน โดยจักจ่องจุ่งนาย เมื่อนั้นพระโสโฉมชายเลิศฟ้า ย้ายแย้มนาอำลา ยามพระสุริยาใก้รุ่ง ต๋นเจ้าก็มุ่งอำลา หมอกเมยหนายินยะเยือก ส่วนสองนางงามปี้น้อง ไหลขดคอนตั๋วเข้า หน่อพระเจ้าแสนพญา บ่หื้อกายาติดต้อง ยังองค์ปี้น้องมาวอน ว่าสายสมรมิ่งเจ้า จุ่งเป๋นมิ่งจายา ขออินดูปิมปา น้องลากับแก้วฟ้ากัญญา เอาเป๋นจายาเตียมแตก อย่าได้ผาก อย่าได้แผกม้างเสียกั๋น ขอพระนักธรรมบาทเจ้า จุ่งเข้ามาเรียงรน ขอสมาคมเป๋นกู้ เชื่อมซ้อนอยู่เฟือแฝง ข้าฮักแปงกั๋วแก้ว ปอหื้อแล้วดั่งใจ๋ ขออาศัยร่วมเจ้า ได้ร่วมเฝ้าอยู่นอน เป๋นนิรันดรบ่พราก ร่วมพระบาทแต๊ป่าต๋า สองกุมาริกาวอนกล่าว มือหนองน้าวเอาองค์ พระบัวระวงเจ้าฟ้า ส่วนนางหันนาบ่ใจ๋จง วราองค์ต๋นประเสริฐ งามล้ำเลิศดั่งอินตา ขออำลาจะใจ๋ เพราะจักไก๋ส่องสายวัน พระนักธรรมกล้าพาก เสด็จออกจากพังกา แล้วรีบลงมาบ่จ๊า สองหน่อลาปี้น้อง ต๋าเหลือกข้องผ่อใจ๋ ไปหันหายแจ้งคุ้ม มืดมัวกุ้มดวงต๋า และนาอายก่ำกา ดำอ่อนน้อยแล่นเลียบล่องกองไป พระจอมไว จากผางตองมาเถิงแจ้งคุ้ม แล้วก็สุบหุมลูบก่ำกาดดำ ปอกเนื้อต๋นติ๊บคำบุญแห่ง ดั่งคำแต่งเหมือนดั่งเก่านั้นแลนา มาเหมือนก๋าล่องส่องล่องกอง มาลอดเถิงแผวตี้จอดเฮือนต๋น ส่วนญาต๋ามนปักขิกา ก็ไขวาจ๋าต้านต่อว่า หลานน้อยหน่อไปไหนมา ปอเวลาเดิ็กจวด เวลาคนโสดดักเสียง เปิ้นหลับมาเมี้ยนตังเมือง ย่ายินเคืองใจ๋รอด ยังเจ้ายอดดำกาว่าอั้น เมื่อนั้นจายก่ำดำกา ตอบวาจ๋าต๋นย่าว่า อย่ามาจุ่มด่าตั๋วหลาน เป๋นคนปานล้ำยิ่ง หลานน้อยจึงเซาะหายังวุฒา ปู่เฒ่าถือไม้เต๊าอยู่หัวเวียง หัวล้านเกียงเถิงง่อน เขียวปอหล่อนหลังงอ กึ๊ดอยู่ปอใค่ได้หื้อย่าได้เป๋นเมีย จักสั่งเสียเก็บฮอย บอกหื้อหลานน้อยมาว่า ใค่เป๋นสามีกากับย่า และหลานน้อยว่าควรเอา สมเปิงเป่าทิมถูกข้าน้อย ลูกหากยินดีคนโลกี มุกมุ่นว่าว่าวุ่มเปียงกั๋น และย่าเหยว่าอันตะตา ในกาละยามนั้น ส่วนอันว่าปักขิกาย่าเฒ่า ได้ยินกำเล่าจาใค่ยังเยียะจังไร เพ็ดด่าว่าลูกน้อยลาปาลา กูเกิดมาบ่เกยฮู้ เยียะเถิงอยู่จุปะเปิง บ่ล่ำเปิงยังกองอันกล้า หญ้าปาลาปักขิกา เยียะเฒ่าจ่มด่าว่าเจ้ากุมาร พระองค์คานบ่ตอบถ้อย ต๋นเจ้าก็ม้อยหลับไปแลนา รัตติยาวิภาตา ส่วนว่าปักขิกาเยียะเฒ่ากั๋น รุ่งเจ๊ามาแล้วก็รีบกากาดแก้วไปสู่สวนอุทยาน เก็บบุปผาบานดอกไม้ เยียะเก็บได้หลายพัน แล้วก็รีบเร็วปันมารอด เก็บซอมดอกบุปผา ส่วนอ้ายก๋าดำบ่าวน้อย ลุกมาแจ้งปอสาย ก็จึงยกย้ายหลับตื่น บ่นาบ่จื้นโสภา แล้วมานั่งริมหญ้าเฒ่าแก่ ว่าต๋าตะแม่เป๋นเจ้า อี่หญ้าเฒ่าเก็บซอมเมาดอกมะลอม กาจักไปไหนหรือจักปัน เตียมใจ๋แห่งหญ้าปู่ตี้ข้าว่าเมื่อวันวา เมื่อนั้นจะลาแก่เฒ่า ซ้ำด่าเจ้ากุมารว่า ดูราอ้ายก๋ำก๋าดำก๋า มึงอย่ามาว่าต๋นหญ้า จักเป๋นก๋ำก๋าสาบาป กองหึกหยาบมืดกุม มาห่อหุ้มหัวมึงแลนา แล้วหนอปุทธาต๋นฉลาดก็มา ปดวาดเป๋นแถวเป๋นรูปแนวสอดดัน รูปเต๊าฟันเฟือแฝง มีสองแปองค์แปงกอดเกี่ยวแป๋งด้วยดอกบุปผา มีรูปกัญญาอยู่หั้น แป๋งรูปจอมธรรมก็นกอดนาง ปุ่นดูงามแต่งยิ่งแย้มนะ ยิ่งแต้มยิ้มย้อยแย้มดูเปิง รูปแถวเถิงดวงดอกสับเกี่ยวกอดเครือวัน แป๋งสองอันพร้อมแล้ว มอบหื้อหญ้าแก้วปักขิกา ส่วนปักขิกาหญ้าเฒ่าก็รีบนำเข้าไปสู่ในตี้อยู่ผาสาท ถวายน้อยนาฏสององค์ ว่าหญ้าจอแก่จงใจ๋ถี่แป๋งแล้ว รีบลี้นำมาถวายธิดาน้อยหน่อ จุ่งก้อยผ่อเล็งดูตะลา ตะตาในกาละยามนั้น สองหน่อจั้นกุมารีปี้น้องหันแล้วดังอั้น ก็ต้องหัวใจ๋สติไหลหลงล่า มีน้ำต๋านองอาบหน้า สององค์ตอง สององค์ตองปี้น้องใจ๋ขิงคองเววน หันรูปต๋นมีหัน มีรูปมาคันกอดปาต๋า สองโสภาปี้น้อง สะอื้นอ่อนเถิงใจ๋ว่าสมสายปิ่นเก่า มาอยู่เรือนเฒ่าปักขิกา แต่ก่อนมาบ่เกยได้หันยังบุปผังดอกไม้ มีรูปไท้องค์แป๋ง หรือว่าอินตาแถลงใจ๋นาฮ้อย มาอยู่ตูบน้อยเรือนยาย หรือว่าองค์จายอาแค้วปัญญาแก้วมากแสนอัน พระบุญตันอกแม่ มาอยู่แต่เรือนยาย แป๋งปวงปายดอกไม้มาล่อใจ๋ลานิจา แล้วแก้วกัญญาหน่อเนา อันมีเจ้าจิ่งถามเจ้าปักขิกาหญ้าเฒ่าว่า จุ่งกล่าวมาเล่าสังกา แต๊โสดหญ้าเฒ่าลวดบ่ใค่จา นางธิดาบ่จ้างปากยินแต๊หลากสังกา แล้วปักขิกาหญ้าเฒ่าก็อำลาเจ้า ไปสู่เรือนแห่งต๋น อ้ายต๋ามนก๋ำก๋าหันปักขิกาหญ้าเฒ่าเดินข่มเต๊าขึ้นเรือนมา หน่อปุทธาโปธิญาณ จึ่งปฏิสันถานต้านต่อโดยกำมอใค่จาว่า ดูกราต๋นหญ้าไปคุ้มกว่าสังนาน หรือไปหันสังตี้หั้น ลอยว่าปู่นั้นมาปานหญ้า แล้วอัยยิกาต๋นหญ้ายักคิ้วล่าเล็งแล ต๋นซอแซไม้จุต๋าซอแซลอไม้จู้หลานหากลู่แต่วานซืนนะ ต๋นปู่ตังยืน ขากเสี้ยนบ่หมดเสี้ยนตังตั๋ว เกศาผมก็มาขาวยังหัว ขาวผ่อนเขี้ยวฟันหล่อนลุลู เมื่อนั้นต๋นผู้เฒ่าปักขิกา เกิดโกธาร้องด่าว่า มึงอย่ามาเล่นกูหลาย เด็กผีพายอ่อนน้อย อย่าลื่นถ้อยแห่งกูวันนั้นแลนา ตะตากุมาริกา ในกาละยามนั้น สองกุมารีน้อยหน่อแสงตันต่อจากั๋นว่า ลอยบุญตันมาอยู่ในตี้อยู่เกหาแห่งปักขิกาย่าเฒ่า ต๋นหน่อเนาอยู่เรือนยาย สองพิมพายกึ๊ดแล้ว นางหน่อแก้วตังสอง จึ่งแต่งต้องเครื่องปั๋นนา เมือหื้อปักขิกาย่าเฒ่า หื้อรอดเจ้าจายรามพระองค์งามหน่อเนา สองหน่อเจ้ากุมารีใจ๊ตาสีไปพกผ่อยัง ดูยังหน่อบุญมีกั๋น สองกุมารีกล่าวแล้ว จึงมอบวัตถาแก้วสังวาล เครื่องม้าวมานมีก้า วัตถาก้าคำแดง สองนางแปงแต่งแล้ว เรียกข้าแก้วหมู่ตาสี เอาครัวดียื่นหื้อของก้าตื้อสู จุ่งเอาไปมอบหื้ออัยยิกาย่าเฒ่าตาสี หลายยกนิ้ว นบขาบติวลงไปเถิงเรือนยายเก่าแก่ จึงขึ้นสอดแวดเรือนยาย เอาครัวถวายต๋นย่า ต๋ามกำว่าแห่งกุมารีหมู่ตาสีวางตอด หันเจ้ายอดดำกา ปูนอัศจรรย์นา ยิ่งล้ำสังมาดำก๋ำกี เอามือจี้ว่าก้อยๆ ว่าลูกจายน้อยอี่ย่า สังว่าดำดั่งกา มีก๋ายาดำก๋ำกี เหมือนถ่านมีเต๋าไฟ อัศจรรย์ใจ๋ใค่ฮู้ เขาเล่าอู้แล้วก็ปากั๋นใค่หัว ส่วนบุญหนัววิเศษบ่ฮู้เหตุวิตก เจ้าจึงตักสาวใหญ่ว่า น้องไท้จักไปไหน ยินเครื่องใจ๋มาบาน แล้วกล่าวตานใยหยอก เยียะสอกกอกว่าจี๋ ว่าตั๋วบุญมีปี้อาย ขอเป๋นผัวแห่งนายแม่เจ้า ขอเตียมเงาว่าฟุ่มเฟื่อจักไป เป๋นเนื้อกู้ว่าจุมนางแปงกูปี้ ขอกำกี้ไปตวย ขอเป๋นสวยหนองเนื้อ ห่มผ้าเสื้อหื้อสว่างใจ๋แลนา ตี้นั้นฝูงนารีและหมู่อิทธิสาว ใจ๊ดำก๋าใบ้ประมาตา ว่าอ้ายกำก๋าผู้บาป มึงบ่สุภาพเหมือนคนนะ มีตั๋วต๋นอันกำว่าแต๊พร่ำเหมือนกา ตูบ่เอามาเป๋นผัว ตุ๊กเมามัวสำส่อนอาย ตุ๊กล่อนก๋าดำ ใผบ่ใค่จ๋ำติดฮอย กับไพร่น้อยกำกี้ ฝูงอิทธิสาวใจ๊ว่าแกะใก้ กล่าวแล้วก็กากาดแก้วลงเรือน รีบเร็วเดินต่องเต้า ไปเฝ้าเจ้ากุมารีอภิวันตีขาบไหว้ ส่วนนงไว้หน่อน้อยถามถี่ถ้อยตาสี ว่ายังมีใผอยู่เป๋นกู้กับยาย ตาสีถวายน้อมไหว้ ว่าข้าม่อนไท้ได้หันต๋นนักธรรมผู้น้อย ปากถี่ถ้อยเหมือนคน มีตั๋วต๋นดำก่ำ รูปก๋ายพร่ำเหมือนกา จักอุปมาไว้เล่าเหมือนหม้อเก่าอยู่เต๋าไฟ มีวาจ๋าไขขานม่วน มีรูปควรใค่หัว ซ้ำมีต๋นตั๋วดำเหมือนดั่งถ่าน มีหมู่อิทธิสาวใจ๊ ว่าแล้วก็ใค่หัว นั้นก็มีวันนั้นแหละนา ในกาละยามนั้นสองจิตจันทร์องค์วอนนะ ลากากรแสบไหม้ ลากะกรแสบไหม้ สองแก่นไท้ยินสังกา มีน้ำต๋าถั่งย้อย กล่าวล่ำถ้อยวอนหา ว่าปี้โสภาปี้เจ้า รูปบ่เศร้าเหล่างาม สองบัวบานร้องไห้วอนสะใสหาจายวันนั้นแล โพธิสัตว์โต ส่วนอันว่าโพธิสัตว์เจ้าจากับย่าเฒ่าปักขิกาว่า ดูกราต๋นย่าของควรก้าราชตานมีสังวาลสอดซอย ผ้าบ่น้อยผืนแปงควรนุ่งเยงปูนผ่อหื้อถูกต่ออาญา เปิ้นสั่งมาว่าไว้หื้อย่าได้นุ่งทะลง ผดับองค์เมือเฝ้าสองเจื้องเจ้า นงลามหื้อสุบสังวาลใส่ก้อย หื้อเมือไหว้อ่อนน้อยกุมารี อาชญามีดั่งอี้ อี่ย่าทะลง ยามเมื่อเฝ้าองค์แก้วกิ่งสองเจ้ามิ่งกัญญากับปิมปาหน่อไท้ มีอาชญาใจ๊หื้อมา หื้อปักขิกาย่าไปปัน เปิ้นใค่หันอี่ย่า ย่องเครื่องง่าเปล่าเปิงว่าอั้น เมื่อนั้นย่าปักขิกากั๋วอาชญาว่าแต๊ ก็รีบแก่ยังเครื่องต๋น แล้วสุบตะลงเครื่องใหม่แหวนแก้วใส่หัตถา เอาผ้ากาสามาปาดหอย สุบเครื่องซอยสังวาล ย่าเฒ่าแก่นาน 60 ปี๋มาเติง ก็บ่เถิงเครื่องย่อง ป้อยได้ย่องยามจะลา แล้วปักขิกาย่าเฒ่า ลงจากเหย้าเกหา อ้ายก๋ำกาหยอกเล่น ไขก๋ำเวรเจียรจา ว่าหื้อย่ารีบไปสู่ในตี้อยู่สองเจ้า แล้วฟั่งขมเต๊าคืนมา จักเอาต๋นย่าไปสู่หื้ออี่ปู่หัวเวียง อย่าเถียงอาชญาเจ้า จุ่งเอาเฒ่าปุ่มลาม มีตั๋วงามต๊องใหญ่หัวล้านใจ๊เปล่าเปิง อย่าเหิงเมินเนิ่นแย่ กันว่าได้ปู่แล้วจุ่งกาดแก้วมาไว หลานจักไปแอ่วสอด กันย่าไปรอดแล้วรีบคืนมา อยู่เรือนลาบ้านไต อย่าได้ไปจูละของดูของเลี้ยง จวนปู่หัวเกี้ยงมาเรือนเฮาแหละทะลา กันไขวาจากล่าวแล้ว พระต๋นแก้วก็ใค่หัวตบมือตั๋วใส่ย่าเฒ่า เครื่องง่าเข้าเปิงเป่า เหมือนดั่งสาว 15 ต๋น ปู่ข้าหากยินดี ปีติมีตื่นต้องว่าอั้นแล้ว ย่าแก้วปักขิกาก็รีบไกกาไปสู่ยังตี้อยู่กัญญา กันปิมปาน้อยนาฏ สองน้อยราชเล็งหันอัศจรรย์ต๋นย่าเฒ่าว่าสองเจ้าว่า แล้วก็ใค่หัวว่าสังบ่ผ่อตั๋วอันเฒ่า บ่อายหนุ่มเนาหรือจา ฝูงนารีว่ากล่าวต๋นย่าเฒ่าปักขิกาทะลิมายา กับเครื่องย่องเขาเหิดร้องใค่หัว ก็มีวันนั้นแหละนา ตะตา ในกาละนั้น ส่วนอันว่าพญาปาราณสีต๋นยศใหญ่ตานต่อไพร่เสนากับราชา 101 เต้าอันมา เข้าสันนิปาตาเปื้อแก้เปสนาปัญหา ประมาณได้ 101 เมืองอยู่นั้นเนือง กู้พร้อมมายืนน้อมจุมนุมกั๋น ก็มีวันนั้นแหละนา เมื่อนั้นส่วนหน่อจั๊นโพธิสัตว์เจ้า คือหน่อเนาดำก๋า อันอยู่ฮักษาย่าเฒ่าต๋น หน่อเจ้าฮู้ข่าวสาร ว่าต๋นผู้บ้านเจ้าเมืองเจ้า หื้อปกเป่าแก่เสนา หื้อพญาตังหลายรีบผันผายแก้ปัญหาแห่งสององค์ราชธิดา ผู้สมถะแก่ได้องค์เต้าไท้จักมอบถวายนางนงไวทิราชแก่เจื้อจ้าดนักปราชญ์อาจารย์ต๋นผู้บ้านดำก๋าผู้น้อยก็ไปต๋ามเด็กน้อยลูกเสนา สู่พังกาผาสาทกับหมู่อามาตย์พร่ำพร้อมมาปากั๋นแวดล้อมเงี่ยงโสตา ฟังปัญหาน้อยนาฏนั่งสะปาดลวงลาย หยาดยังยายเป๋นถ้อย ฟังนาฏน้อยถามปัญหา บ่มีผู้ใดอาสาแก้ได้ ดักคะใค่เงี่ยงหูฟังหน่อ พุทธังโพธิราช เยียะองอาจกั๋วมนทีว่าข้า ม่อนนี้ขออาสาแก้ยังปัญหาหมู่นั้นนับขีดคัน เหยหายปัน ปายปันจายผู้ต่ำเยียะอาจล้ำถัดทอง แก้ยังกองปัญหาแห่งราชธิดาปี้น้องว่าอั้น ส่วนองค์ไท้ปาราณสีเป๋นเจ้า ยินเสียงเจ้ากำมาดำกา อันอยู่ปายหลังอามาตย์ดำล้นขนาดเปียงกา อุปมาเหมือนหม้อนึ่งอยู่ยังเต๋าไฟ ตั๋วบ่แลไลดำเหมือนหมี เหมือนหมากี้อยู่ในใก้เต๋า เหมือนดั่งเจ้าเงาะอยู่ป่า ต๋นพญาจึงเรียกร้องว่าจุ่งหื้อน้องกำกา มาส่องนาร้อยเอ็ดเต้า อ้ายน้อยฟ้าวไปไวนบ จอมใจ๋ธิราช น้อมไหว้บาทเจ้าราจา เมื่อนั้นนาร้อยเอ็ดเต้า นาจื้นยาวใค่หัว ตบมือหนัวโห่ร้องเสียงมีก้องเต็มสนาม ว่าสังมางามล้นจาด ดำขนาดเปียงกา ฝูงพญาจ๋ากั๋น อย่าไปอู้มันผู้ดำ มันบ่ฮู้พร่ำเยื่องก๋าน ผิวดำดั่งถ่านมี เหมือนหมากี้อยู่ยังจาน ปูนดีพานเหม็นสาบ บ่สุภาพเหมือนคน เมื่อนั้นพระภูวดลปาราณสียศใหญ่อยู่ต๋ามใต้กองธรรม ห้ามวาจากำคนกล่าวว่าบ่ควรทับเต้าเสียกอง ต๋ามตำนองนักปราชญ์นักหน่อเจื้อจาติขกูล ต๋นมีบุญหุ้มห่ออันเป๋นหน่อโพธิญาณ ย่อมตุ๊กผานเสียก่อน ปายลูนห่อนจักได้เป๋นดี บ่ควรมีกำประมาท มันจ้างอาจแก้ปัญหา ฝูงคนปาลาแก้บ่ได้ เต้าเว้นไว้แต่หน่อปุทธา แสนพญาลู่รอด ลุกสะสอดแสนอัน แล้วองค์นักธรรมต๋นปอ เรียกสองกุมารีว่าปัญหามีใฝ่อ้าง สองน้อยลางควรถามกับจายลามกำกี ลูกจี้ก๋างคณา หื้อลือจาไปทั่วปางปายนา บ่แผ่ผวนก็จักควรอภิเษก หื้อสืบเจื้อเกศวงศา กันมีปัญญาแก่กล้า บ่ถอยจ๊าจากกุล ย่อมมีบุญศักดิ์ใหญ่ ย่อมฮักใค่วงศาแลนา ตะตาในกาละยามนั้น ส่วนว่านางกุมารีตังสอง ตกแต่งย่องลีลา เหมือนมยุรายุงเยือกเล่นเรืองราม เส้นผ่องผายลีลาลาย ดั่งนางฟ้าขเบ็ดนาส่องใสคำ ต๋าดีดำกิ้วก่องยกย้ายย่องเอวอ่อนนะ ลักษณะล้วนองอาจ ดูวิราชเหมือนหงส์ อกเอวองค์งามยิ่ง สองเจ้ามิ่งเตียวมา หมู่พญาร้อยเอ็ดเต้า ใจ๋เยือกย้าวลากา หมู่เสนาอามาตย์ร้องออกปากว่างามงาม ตัณหากามเน้งหนีบเอามือกีบหน้าต๋า พ่องเอามาหัดถาม มือยัดปากจะเก็บกำหมากใส่รูดัง ตกผวังยืดยาว พ่องฟั่งฟ้าวดูดาย พ่องก็หงายหน้าอ้าปาก น้ำลายหยาดไหลตก เอามือลูบอกออกปากว่าใค่อยากเป่าปิง ปอลืมคิงหลงลอ ยามน้อยหน่อลีลาเสด็จออกมานั่งส่องหน้า พ่องกองต๋า พ่องกองต๋าพระเนตรดูเจ้าจอมเกศนางพญา ส่วนว่าอ้ายกำกากับบ่าวน้อย ใจ๋บ่ฮ้อยนงไว เต้ามีใจ๋นิ่มเตี้ยง บ่สะลั้งหยั่งไปมา เจ้ากำกายศกว้าง บ่อาจอ้างลากา มีอิริยาเรียบร้อย บ่ติดถ้อยนางตังสองแลนา ในกาละนั้นส่วนสองธิดาลูกเต้ามานบน้าวพระปิต๋าไหว้ราจาต๋นป้อ แล้วก็แป๋งใจ๋หม้อไขสาร ว่าบรรหารองอาจยิ่งกาแซง สวาดเป๋นคาถาว่า เอกะมะกัง ทีโฆ สะเส โลกัง สัพเพ ราจาโน ดังนี้เป๋นต้น ดูกรามาณวะ เจ้าตางเส้นเก๊าแห่งโลกา ฝูงจัดสัตตาบ่หลีกเว้น ตางห้าเส้นผ่านสงสาร เตียวดงดานเตดต้อง จักได้ของเยื่องใดจา ปัญจมกาตางไก๋ ตังห้าเส้นบ่หลีกเว้นสักคน ขอภูวดลต๋นแก่กล้า ผายโผดข้าแก้ปัญหา ปัญจมกาตังห้าสิ่ง แสนยศยิ่งไกลต๋า ปัญหามีดังนี้ ขอได้ไขกล่าวจี้แด่ตะลา ตะตา ในกาละยามนั้น พระหน่อจั้นก่ำดำก๋า มีปัญญาแสนฉลาด ยิ่งแซงสวาดคาถาว่า ปัญจมโกติโธ ดังนี้เป๋นเก๊าว่า ดูราหน่อเนาตังสองเจ้า ยศตั๋วเต๊าลือจา ทรงโสภาอ่อนอ้อย ผู้ข้าน้อยก่ำกา มีปัญญาตุ่นต้า บ่เปียงหน้าแผ่นดิน บ่สมศิลป์สักใหญ่ ข้าน้อยไหว้ขอขมา ลอนผิดเจตนาแห่งน้อง อันแก่ท่องปัญหา ลอนบ่สมนาแห่งหน่อน้อยหน่อ กับลูกป้อพญาเมือง กำขี่เคืองจุ่งอดโต้ษ ปัญจมกาตางห้าเส้น บ่ห่อนเว้นฝูงสัตว์ เตียนยอม มัดศอกไว้แห่งผู้บาปใบ้ปาลา ติโตมกาเส้นเก๊า นำสัตว์เข้าสู่อบาย แล้วกลับก๋ายเป๋นฟอง ฝูงสัตว์นองไต่วาย เว้นบาปร้ายจ่องเตียวมา ตกก๋างเป๋ว นรกร้ายฝูงใด ได้ต้องเป๋นบาปอันหึกหยาบก๋ำเวร ย่อมติเตียนหิงสาวาทกล่าวด่าทารุณ เป๋นฝูงกุณยศยกโต้ษใส่ถมเต๋งมา บาปไหม้เหน่งหนีบกั้นกาบกี้ปุบตี ควรลาวีด่ายอใจ๋เกียจปอกล่าวบรรหาร พละก๋านบาปกาใผหวายนา สู่วิตถานเป๋นประมาณ บ่สุดเสี้ยง บ่ฮู้เมี้ยนจบลง ในแขวงโขงหม้อใหญ่ เสวยตุ๊กข์ใจ๊สามาน ปัทถวิตถานดังอี้ ข้าน้อยจี้ไขสารแลนา ส่วนนางปิมปานาถน้อง พระองค์ต้องเก๋เก๊าเกต ยิ่งน้อมเนตรทัดทอง ยังปัญหาถ้วนสองไปนา ว่าข้าหน่อลาจิตชั้น นับขีดคันแสนพญา จุ่งไขขีญาเตเตศ หื้อแจ้งเจตแก่ผู้ข้าแด่เต๊อะ ในกาละยามนั้น ส่วนอันว่าโพธิสัตว์เจ้า พระหน่อเนาแสนพญา คืออ้ายก่ำดำกา จึงกิตนาไปปายนา ว่ามกาตางไก๋ฝูงสัตว์ใด เตียวเส้นนั้นนับขอบคันเวียนวน ย่อมจ๋มอยู่บ่ป๊นภาวะจน แต่งนานาผาถนาเอาปายนา สมบัติกาและเศรษฐี ขอมั่งมีเสวยราชย์ เป๋นพญาอาจองค์อินทร์ เสวยกิ๋นหกสวรรค์ ภาวะตัณหาแสนมืด บ่แจ้งจืดมัวดำ ปาปกรรมบ่ฮู้รอด ยังเจียวยอดเนรปาน เตียวสงสารล่องไต้ บ่เว้นได้เปื้อภาวะ อนิจจาบ่เตี้ยงมั่น ต๋ายแล้วเกิดดันเผื่อแฝง ย่อมกิ๋นแหนงใค่ได้ เป๋นอยู่จะใจ๋บ่เหยหาย ยืดยายยาวบ่เว้น บ่เข้าเส้นแห่งขีนา ตติยาตางเส้นนา ก๋รรมบาปกาคืออวิชชา คนปาลาเสพเฝ้า ฝูงขี้เหล้ายอกุล พระวิทูลผาดเจ้า บ่กดเข้าหมู่ขีนา อวิชชาปาหื้อใบ้ ละบาปใบ้แห่งสีต๋นเสีย ฝูงผัวเมีย ว่ากำปอยอใจ๋ขินคอ เบียนกั๋นหิงสานั้นวิวาท ขมนักผาดบ่จ๋ำกำ เต้าเก็บกำบาปใหญ่ สินไหมใส่ตันตา เปื้ออวิชชามาข่มแป๊ มัดได้แต๊ต้องเตียวไปต๋ามเป๋ว ฟ้องใหญ่อเวจีใจ๊ปอดี มากวนขีจุไว้ เตียวฮ้องได้พร่ำเมินนาน ตติยคารมีดั่งอี้ ข้ากำกี้ไขบอกนางแลนา จตุตถังปะทังบทบาทนา ก๋รรมบาปกานักหนา กามราคะติดหน่อง มิจฉาจ่องแปดประก๋าน เปื้อกามราคะมัดไว้ บ่หวังใก้เนรปาน มิจฉาจารเป๋นโต้ษ ในกามโลกฝูงคน ปาละโจรฝูงบาปเล่นอำนาจมนยา มัวเมาด้วยกามราคะ ปัณฑิตาบ่ควรไกล เตียวต้องไต้เนานานแลนา ตะมะทังปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูพระปุทธเจ้าพระต๋นเก๊าไท้ จึงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ในกาละยามนั้น พระหน่อจั๊นก๋ำดำกาแก้ปัญหาถ้วนสี่ พระหน่อแก้วกี้จักแก้ปัญหาปัญจมาถ้วนห้า ต๋นอ้างปาปะธรรมมาเป๋นปาปะก๋รรม เวลาอันผังกาเน่งเน่ง อันผังกาเน่นมันตางเส้นนั้น หากแควนไกลหินะคนใดกาแก่ฆ่าป้อแม่มาตาและหิงสานักปราชญ์ประมาทบ่ยำแยง ลักของสังฆะม้างมีดแก้ว ประมาทแล้วแห่งธรรมากัมพีลาอันเลิกยิ่ง ประมาทสิ่งเนรปาน เนอเป๋นก๋านฮึกหยาบ ฝูงนักปราชญ์บ่ตื้อแปง เตียวต๋าแสงโลกกว้าง บ่เสพสร้างกองบุญ เมื่อปายลูนตกต่ำไต้ จ๋มอยู่ในอบาย สัตว์ตังหลายเตียวเส้นนั้น เป๋นหลืบเป๋นจั๊นไปมาแสนกองกา บ่ได้ปบสุขยิ่งล้น บ่เหยหาย ติดต๋ามตวยบ่ลู่เสี้ยง เป๋นหลักเหลี่ยมฝังดี มากวนขีมืดกุม ปุกหี่หุมบ่หันตาง เมืองนิพพานยิ่งโยชน์ไก๋ลิ่วโลด บ่ได้หัน ปัญจะปัญหามีดั่งอี้ ข้าน้อยจี้บอกไขแลนา เมื่อนั้นเตวดาหมื่นขอบได้ยินกำชอบหฤทัยแห่งองค์ไว้ กล่าวแก้ว่าแจ้งแต๊แห่งปัญหา จึ่งผายบุปผาบานลวงดอก หว่านข้าวตอกสะสนในมณเฑียรปราสาท ทั่วอากาศเวหา ยอมือสาหว่านไว้ ผายดอกไม้ปู๋จาก็มีวันนั้นแลนา เอวังราจา ในกาละยามนั้น ส่วนพญาร้อยเอ็ดภาษา อันมาสมันต๋าอยู่พร้อมในแห่งห้องเวไชย ยินงืดใจ๋ยิ่งล้ำ โดยบุญก้ำสมปานแห่งหน่อองค์ญาณกัมกี ไขบอกจี้เตสนาว่า หากมาแม่นตุ๊กอัน เขาอัศจรรย์ใจ๋มาก เปื้อหันหลากตันต๋า แล้วก็วันต๋าน้อมไหว้ เซิ่งหน่อไท้ก๋ำดำกา อันแก้เปสนาปัญหาถูกแม่น บ่ผิดแก่นกองธรรมก็มีแลนา โสภิ ส่วนอันว่าพญาปาราณสีก็ยอมอภิวาทกับพุ่มมือไหว้เจ้าบุญลือยศกว้าง กล่าวอาจอ้างพญาสรรเสริญปัญญาแลนอ่อนน้ออ่อนน้อย แห่งอาสอดซอยก๋ำดำกา ว่ามีปัญญาดั่งนักปราชญ์ ฮู้ฉลาดแก้ปัญหา องค์พญายศใหญ่ จึงหื้ออาชญาใส่หื้อนักก๋าน หื้อไปแป๋งพระลานปราสาท ปันห้องราชดูดี ก็มีวันนั้นแลนา ส่วนอ้ายก๋ำดำกาบ่าวน้อย ก็ลากากาดก้อยจากวังไปสู่เกหังตูบแห่งเจ้า ต๋นย่าเฒ่าใค่จ๋าว่า ดูราอ้ายก๋ำดำกา ไปแอ่วบามัววินปาวันยินไกลค่ำ จึงได้พร่ำมารอด ย่าใจ๋จอดหานายแลนา ว่าอั้นแล้วอ้ายก๋ำดำกาก็จึ่งใค่จ๋าตอบย่าว่า หลานลาไปตวยลุงปู่สวง ปู่หลวงสูงแข้งใหญ่ หานมีหัวล้าน ผมขาวสมเปิงเปา ต๋นหญ้า อี่ปู่สั่งมาว่า จักมายามเวลา บึดนึ่งแล้ว ขออย่าแก้วไปไหน ปู่มาใจ๋ยามค่ำ จุ่งรีบพร่ำแป๋งตี้นอนตะลา ส่วนว่าหญ้าเฒ่าปักขิกา เกิดโกธาไล่ด่า ต๋นเฒ่าว่าอย่าไล่แล้วไล่ตี๋ หน่อบุญมีก็มา หกแล่นตั๋วหญ้าแอ่นเปิบยังคอ แห่งกำกาหน่อน้อย ว่ามึงสั่งมาถ่อยหยาบจ๊า มาว่าหญ้าร้อยใจ๋ เดี๋ยวนี้ไวหญ้าป้อเฒ่า กำไม้เต้าจักตี๋หัว เพราะเมามัวโดยโกธา อ้ายกำกาหลีกได้ จิ่งบ่ถูกไม้หญ้าปักขิกา ก็มีวันนั้นบ่หญ้าจะแลนา นิฏฐิตาขีญาสั่งวรรณนา วิเศษจ๋าฮ้องเหตุยังธรรม กำกาดำผูกถ้วนสาม ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาผู้ฟังตังหลาย ก็ได้ปากั๋นฟังยังธรรมนิยายค่าว กำกาดำผูกถ้วนสาม จบลงไป ในธรรมกัปนี้มีตวยกั๋นอยู่ห้าผูก บ่าเดี่ยวนี้เสี้ยงไปสามละ เหลือแหมสองผูก ก็คาดเอาคนเดียวว่า แหมสองศุกร์ก็คงจะแล้ว แล้วจะขึ้นธรรมกัปใหม่แถม ก็ได้ใจ๊เวลาของตังสถานีมา 52 นาที เหลือเวลาแถมน้อยนึ่งก็ กำเดียวจะประกาศข่าวสารงานบุญ แล้วก็จะหื้อต้านตังหลายได้โทรมาต๋ามเวลาตี้ปอจะมีอยู่ ข่าวสารงานบุญตี้จะเกิดขึ้นก็ในวันตี้ 15 พฤษภา วันพูกวันฮือนี่ วันตี้ 15 พฤษภา ก็จะมีงานประเพณีสรงน้ำพระธาตุ ต๋ามถลัดถัดใก้นี่ก็ในเวลา 9 โมง ก็ตี้วัดปงวนาราม ปงห้อม ต๋ำบลบ้านสหกรณ์ อำเภอแม่ออน ซึ่งอยู่ข้ามเขตกับวัดแม่ฮ่องไคร้นี่ประมาณ 2 กิโลเกิ่ง แล้วก็ไปตางวันตกนี่แหมวัดใหม่มงคลชัยห้วยบอน อันนี้พิธีจะมีเมื่อตอน เมื่องายปงห้อม เมื่อตอนนี่วัดห้วยบอน ในช่วงเมื่องายก็มีงานอุปสมบทสามเณรตี้วัดห้วยบอน ใผเป๋นญาติปี้น้องเปิ้นแอ่วนาบุญหาจ่าเติงก็ไปฮ่วมทำบุญตวยกั๋นเน่อ ตี้วัดห้วยบอน ในวันตี้ 15 แล้วก็วันตี้ 19 เป๋นวันอายุวัฒนมงคลของหลวงปู่ตุ๊ลุงดอย ก็อย่างตี้เปิ้นประกาศไป ประกาศไป โอ้ ดักใค่ตึงวันก่ะหา ต๋นใดออกรายก๋านมาเปิ้นก็จะอู้จะจ๋ากั๋นในเรื่องหมู่เนี้ย ตี้จะจวนกั๋นไปมุทิตาจิต จื่นจมยินดี แสดงความยินดี แล้วก็ไปฮ่วมบุญกับตุ๊ลุงดอย ตี้วัดดอยจอมผ่อ จะมีงานตั้งแต่ 9 โมงเป๋นต้นไป ในงานนี้ก็อาตมาภาพพร้อมกับตังลูกศิษย์ลูกหาก็ฮับเป๋นเจ้าภาพ เครื่องครัวขันตั้ง เครื่องสืบจะต๋า สตวงนพเคราะห์ อย่างประมาณเนี้ย แล้วก็หลายต้านก็ร่วมเป๋นเจ้าภาพสำหรับไตยตานตี้จะถวายพระสงฆ์ ก็อย่างตี้เปิ้นประกาศในสถานีวิทยุตัง อะหยังก็ บ้านต้งเรดิโอ อีกอะฮะ ตังเวียงป่าเป้านี่ เปิ้นก็ประกาศกั๋น หลายต้านก็ไห้ฮอมกั๋น ก็ไปฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อ จะเอาโฮงทานไปก็ได้ เป๋นน้ำ เป๋นข้าวป๋าอาหารหยัง แต่ว่าขอแจ้งก่อนเนาะ ขอแจ้งหื้อตุ๊ลุงดอยได้ฮู้ก่อน บ่มีเบอร์ตุ๊ลุงดอยก็ ลูกศิษย์ลูกหาเปิ้น ใผมีเบอร์ต๋นนึ่งต๋นใด ตี้ต้านพระครูอภิวัฒนวิกรม ต้านรองเจ้าคณะอำเภอดอยหล่อก็ได้ ตี้ตุ๊ลุงยองก็ได้ ตี้ต้านมหาสมชาติ วัดหนองยาว มหาสมชาติ วัดบรรพตสถิต ต้าน โอ้ หลายๆ ต้านตี้เปิ้นออกรายก๋านวิทยุอะ ต้านรัตนสิริ ตี้อยู่ละปูน ตี้อาตมาภาพก็ได้ บอกป่าวข่าวแหน่กั๋นไปเน่อ ตุ๊ลุงดอยจะมีอายุครบ 77 ปี๋ในวันตี้ 9 พฤษภาคมนี้ ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น อ้าว 0817964608 ใผจะอู้จะจ๋า ปอมีเวลาแหม อาจจะได้สักสองสายเนี่ย 0817964608 ฟังจากตางใดก็ ตะวาฝนตกก่อ ลมปั๊ดก่อ เสียหายเต้าใดก็จะขอความจ้วยเหลือบ้านเมืองจาใดพ่องก็ว่ากั๋นมาเน่อ โอ้ ตะวานี่ฟ้าฝนนี่บ่ใจ้ธรรมดาเน่อ ตึงฝนตึงลม ได้ตึงจุ่มตึงเย็น อาตมาตะวาอยู่บนดอยว่า ปะโต้ ธัมโมสังโฆเด้อ มันตกห้าห่าถัดกั๋น ปะโต้ กาแฟโหเซ้า อ้าว 2105 เจริญพร นมัสการเจ้า โอ้โห ฟังจากตางใด ก็ยายพรน่ะ ยายพร ฟังจากตางใด เตื้อยายพรนี่บ่ล่ำอยู่แอ่วหั้นแอ่วนี่นี่ บ่ได้ไปไหน อ๋อ อ๋อ ฝนตกก่อตะวา ปะโต้ ผักแคบโหเซ้าอีกอะ ผักแคบผักละนี่โหเซ้า คนเฒ่าว่าบ่ดีกิ๋นนี่กะ ฝนตกห่าแรกเนี่ย วันนั้นก็ตกนะ อ๋อ วันนี้ก็ตกขนาด อ๋อ อันนี้ตกขนาดเน่อ อ๋อ ดีละ ดีละ ฝนตกก็ดีละ จุ่มเย็น ตกก่ะ โต้ น้ำบ่อปอลู่ไปลู่มาตะวา ต้นกิ่งไม้ก็หัก อะหยังก็หัก เจ้านี่ได้กวาดกั๋นแน่นหนากั๋นเนี่ย อ๋อ อ้าว ยินดีเน่อ อ้าว สายต่อไป 0817964608 อ้าว สายตะกี้เข้ามากำ ตะกี้บ่ตันได้ฮับสักกำ มาอู้ตวยยายพร 0817964608 ได้แหมสายเดียวอาก้าเนี่ย เหลือนั้นจะเป๋นหลังไมค์หมดแล้วเน่อ ก็ฝนตกตะวาก็ทำหื้อจุ่มเนื้อเย็นใจ๋เนาะ ดีตี้ว่าตะคืนตั้งแต่ 6 โมงป๋ายเป๋นต้นไป หลังฝนตกสักกำเนี่ย โอ้ ไฟดับ ถ้าบ่อั้นนี่ตึงแมงเม่า แมงมาย แมงมัน แมงมดตะปะ มันจะนี่กั๋น แม่เจ้านี่นกฮ้องเซ้า อยู่ต่างกิ๋นของมันละ ก็บ่าเดี่ยวนี้ใจ๊เวลาสถานีมาครบละ เดี๋ยวจะไปเบียดเบียนรายก๋านอื่นเปิ้น ก็ขอนำรายก๋านนี้จากต้านตังหลายไปก่อนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง